కథ పేరు పాటల వైద్యం. ఒక చెరువు ఒడ్డున ఒక చింత చెట్టు ఉండేది. ఆ చెట్టు పైన కోతమ్మ, కోకిలమ్మ ఉండేది. చెరువులో బాతు, తాబేలు, ముసలి, చాప ఉండేవి. ఉదయాన్నే కోకిలమ్మ కమ్మగా పాట పాడేది. కోతమ్మ అడవిలో జీవులకు వైద్యం చేసేది. కోకిల పాటను అడవిలో జీవులు పట్టించుకునేవి కావు. పైగా నల్లగా ఉందని దానికి విలువ ఇచ్చేవి కావు. ఒకసారి చెరువులోని నీరు కలుషితమైంది. దాంతో చెరువులోని జీవులన్నీ జబ్బున పడ్డాయి. కోతమ్మ ఆకుపసర మందును బాతు, తాబేలు, ముసలి, చేపలకు తినిపించింది. చెరువులోని జీవులు జబ్బున పడడం గురించి తెలుసుకున్న మృగరాజు మరుసటి రోజు ఉదయాన్నే తన పరివారంతో ఆ చెరువు దగ్గర చేరింది. దగ్గరుండి చెరువును శుభ్రం చేయించింది. చింత చెట్టు మీద కోకిలమ్మ పాటకు సింహం ముచ్చటపడింది. పసర మందును నూరుతున్న కోతమ్మను చూసి జలచరాల ఆరోగ్యం వాకపు చేసింది. మృగరాజా, నేను బాతు, తాబేలు, ముసలి, చేపలకు ఒకే మందిచ్చిన ఒక్క బాతు ఆరోగ్యం మాత్రమే కుదుటపడింది. మిగతా జీవులు ఇంకా అనారోగ్యంతోనే ఉన్నాయి అంది కోతమ్మ విచారంగా. పాటలు వినడం వల్ల మనసుకు ప్రశాంతత లభిస్తుంది, ఒత్తిడి తగ్గుతుంది, హృదయ స్పందన మెరుగుపడుతుంది, మనసు ఉల్లాసంగా, ఉత్సాహంగా ఉండి వ్యాధుల నుండి త్వరగా కోలుకునేలా చేస్తుంది. నేను ఉదయం చెరువు దగ్గరకు వచ్చినప్పుడు కోకిలమ్మ పాటలను వింటూ పరవశించి తల ఆడిస్తున్న బాతును చూశాను అన్నాడు మృగరాజు. అవును రాజా, బాతు ప్రతిరోజు ఉదయాన్నే కోకిలమ్మ పాటలు వినడానికి ఒడ్డుకు వస్తుంది అంది కోతమ్మ. నల్లగా ఉన్న కమ్మని కంఠంతో పాటల వైద్యం చేస్తున్న కోకిలమ్మ గొప్పతనం గుర్తించింది కోతమ్మ. పసరమందు వాడుతూ కోకిలమ్మ పాటలు విని తాబేలు, ముసలి, చేప కూడా తిరిగి ఆరోగ్యాన్ని పొందాయి.